내 꼬리가 어디 갔지? 홍문서관. 햇볕이 쨍쨍 내리쬐었어요. 으아암! 개구쟁이 장수도마뱀이 낮잠을 자다 눈을 떴습니다. 장수도마뱀은 목이 말라 연못으로 갔어요. 으악! 내 꼬리! 연못 속에 꼬리가 뚝 잘린 보기 흉한 자신의 모습이 비췄어요. 내 꼬리가 어디 갔지? 장수도마뱀은 훌쩍훌쩍 울기 시작했습니다. 왜 울고 있니? 바위 그늘 아래서 쉬고 있던 거북이가 물었어요. 내 파란 꼬리가 없어졌어. 저런 쯧쯧 나랑 같이 꼬리를 찾아보자. 거북이는 장수도마뱀과 오솔길로 기어갔습니다. 예 도마뱀아 좀 천천히 가자. 거북이가 장수도마뱀을 불렀어요. 안 돼! 너무 늦으면 내 꼬리가 죽을지도 몰라. 장수도마뱀은 숲속을 향해 손살같이 달려갔습니다. 예 도마뱀아 어디를 그렇게 빨리 가니? 소리 나는 곳을 보니 먹음직스러운 먹이가 있었어요. 가까이 가보니 그건 달팽이였어요. 아니 넌 달팽이구나. 하마터면 먹이로 알고 널 잡아먹을 뻔했잖아. 도대체 무슨 일이 그렇게 바쁘니? 달팽이가 버섯 위에서 물었어요. 응 내 꼬리를 찾으러 가는 중이야. 나도 같이 가줄까? 안 돼! 난 빨리 꼬리를 찾아야 해. 넌 너무 느려서 안 돼. 달팽이는 저만큼 달려가는 장수도마뱀의 뒷모습을 슬픈 얼굴로 바라보았습니다. 장수도마뱀이 숲속으로 한참 들어갔을 때였습니다. 청개구리가 폴짝폴짝 길 한복판으로 뛰어나왔어요. 도마뱀아 도마뱀아 어디를 가니? 응 없어진 내 꼬리를 찾으러 가는 길이야. 네 꼬리가 없어졌다고? 응 낮잠을 자는 사이에 누가 똑 떼어갔어. 그래? 내가 같이 찾아줄까? 아니야 아니야 난 아주 급해. 지금 빨리 가도 찾을지 알 수 없어. 넌 내가 한 번 뛰어오르면 얼마나 멀리 가는지 모르는가 보구나. 청개구리는 폴짝 뛰더니 장수도마뱀보다 훨씬 앞으로 나아갔습니다. 정말 잘 뛰는구나. 너랑은 같이 가도 되겠다. 장수도마뱀은 청개구리와 나란히 달렸어요. 얘 도마뱀아 네 꼬리가 혹시 파란 하늘색 아니니? 맞아 맞아 내 꼬리는 강물처럼 파래. 그런데 왜 꼬리를 찾으러 간다는 거니? 멀쩡하게 붙어있는데 돌아보니 정말로 새 꼬리가 나와있었어요. 장수도마뱀은 너무 기뻐 청개구리를 꼭 껴안았습니다. 하은아 도마뱀 좀 봐. 꼬리가 잘렸어. 불쌍하다. 괜찮아요. 다시 잘하잖아요.